전 세계 27개국 차트 장악 대세 컴백 말이 필요 없습니다 방탄소년단 대세 방탄소년단 타이틀곡 핏땀 눈물은 어떤 곡이에요? 기존에 저희가 보여줬던 거친 이미지에서 약간 힘을 빼고 섹시한 모습을 더했습니다 핏땀 눈물 아주 심쿵하실 거예요 인가 개인기인가 가요계를 대표하는 끼쟁이 비글돌 방탄소년단의 개인기는 뭐가 있을까요? 아 저 제이홉의 현란한 비트박스에 맞춰 코믹춤을 한 번 춰보도록 하겠습니다 현란한 준비됐어? 푹찌기 빡찌기 푹찌기 빡찌기 푹찌기 빡찌기 푹찌기 빡찌기 다음 곡 소개 부탁드려요 푹찌기 빡찌기 푹찌기 빡찌기 가스만이 부릅니다 하드캐리 뮤직 스탑 푹찌기 빡찌기 푹찌기 빡찌기